此次在《情探》中饰演焦桂英。 我是孙晴飞，此次在《情探》中饰演焦桂英。 我是娄秋英，此次在《情探》中饰演王奎。 我是陈梦儿， 此次在《情探》中饰演王奎。 9月25日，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 关注绍兴小百花越剧团，绍兴小百花越剧团， 关注东方大剧院， 东方大剧院， 坐在家中看大戏， 坐在家中看大戏， 坐在家中 看大戏，不见不散， 不见不散， 不见不散， 不见不散。何人？何故到此？ 小生王魁，去岁赴京应试，谁料科场腐败，名落孙山，无颜还乡，流落至此，一路风雪交加，饥寒交迫。 也是个苦命的人儿。这壁上墨宝，可出自公子之手？公子，快随我来。这，公子，此非栖身之所，快随我来。 害人了，莫非害人有灵么？长此下去， 只有关门大吉。 他拿自己的私房钱养了个不生财的活宝，等他打舅骂舅，还不乖乖地赔你们各位呀？ 他要是再不听话呢？ 我手下的鞭子可不是吃素的。 好，那我们就再等，再等。子怎么了？ 你家小姐托我变卖，我想这么珍贵的翡翠盘龙锁子，你还是留着吧。 不，姐姐。 妈妈那边的包身银子，我已经替你付了。 这可使不得，王郎上京赴试，还要准备考本银两，你还是变卖了的好。 四妹呀，红尘冷落谁谁怜，苦姐妹须且更相关。为王魁你闭门谢客把人得罪，为王魁你受尽饱磨难。2年来你当以情点彩还，2年来你把平生积蓄毁一旦，你是一片痴心全不念，还须放人心更一番。 哦，姐姐。王郎两罪相关，终身事我心怕，绝非是份心人，我是早散。 四妹，你忘了香罗带了？这香罗带是我们女子身份的标识，你忘了它，看来你是决意从良，跟定王魁了。既然如此，那为姐也就不多说了。啊，只是这镯子珍贵，你还是留着饮酒，当掉这玉扇坠吧。 这玉扇坠，乃是我爹爹留下的唯一遗物，我岂能变卖？ 为姐无话可说，只求菩萨保佑你心随人愿。啊，为姐走了。 啊，姐姐慢走。王郎，王郎。 娘子所在，小生来了。 王郎，歇息一会，不要累坏了身子。 娘子这般时候还在做什么？ 王郎，你看。一双红袜子。 是啊，你深夜用功，须用棉袜敷腿，以避寒气。王郎，你且看。 药方，药方棉袜，无影情深，娘子的恩德，终身难报啊。 王郎，姐姐，药煎好了。王郎，请来用药。 娘子，这药实在太苦，难下咽喉。 王郎吃的苦太多了，如此为妻陪你喝。你喝一口，我尝一口，我尝一口，你再喝一口啊。 不求人长久， 但愿心永恒。 娘子。 王郎，你在发抖。 我的脚好冷啊！ 待为妻与你敷脚。 不， 王郎， 不， 王郎， 不， 王郎。 桂英，我的脚。怎能忘路行黄泉救我命啊？怎能忘为我亲口把苦水吞？怎能忘典当一文郎情蜜，一番苦心天之心啊！花草琴弦，与王郎千金难买知遇恩。王郎啊，凤冠霞帔非我愿，富贵荣华看得清，这命苦啊，一掷千金的卖小客，有多少愁事，数报翻身做官人。 王魁绝非此辈人，有官也能忘根本。良计有招藏身体，不忘记还有多少受苦受罪的家桂英。王郎啊，万一落榜也无妨，回家来夫妻更度度光阴，愿无几时结伴同行，且喜不管一身轻。 喏，这是娘子为我好玩的香炉袋，容我在这香炉袋上题诗一首吧。杯一莲子愿一醉，落得提笔是王魁。只为金榜题名时，传功正位，桂英开。决心死命也。 你我正好吹灯赏月。开考了， 开考了， 开考了，开考了， 开考了， 开考了，开考了，贡院门开百年早，书到用时方恨少。哎呀，这考名字，愿早日转鳌头。此去18寒林径，定与娘子共度春秋。倘若文章不成就，你早日回家去莫担忧，郎君今年25，桂英今年29，青春结伴雁过舟，呀一个范蠡大夫范平舟。不，娘子，王魁绝非庸碌之辈。 王郎，我与你患难相逢，朝夕相伴。你此刻上京赴试，忠与不忠，你都要早去早回。莫忘了，民科杭州，还有苦苦等待的亲呀。娘子也忙对诗，分明腹中藏隐忧。娘子啊，此去城里心不离，两心相依，朝夕共相守。只因汴梁繁华地，爱君情切万生愁。只是我家无一分玉山在，举手成君身边来。王郎啊，此心坚贞似冰玉，愿随郎君到白首。今年玉子见归期，不离不弃永记心头。谁君海城来作证。 王郎不必如此。 不不不，娘子，此心非天可表。海神啊，海神，小生王魁，自与桂英结为夫妻，誓不变节再娶。此去若得功名，定接桂英到京，同享荣华。若为此事成恩千秋。 王郎言重了。海神爷，叫桂英年方20，与王魁结为夫妇，生死祸福永不变心。倘为此事，永冷苦海。 娘子。 王郎。王郎。 娘子。时候不早，我该启程了。 王郎，此去路遥风寒，一路珍重。 娘子，你自己保重了。哈哈哈哈哈哈！啊，状元公， 你是？ 我乃礼部侍郎张应杰，受韩丞相之托，敲门拜见，请勿见怪。 学生怎敢劳张大人玉指驾临，请坐。 请。恩呐。 伤心？皇恩浩荡，学生此番忝列榜首，是为一喜，这二喜么？ 哈哈哈哈哈哈！韩丞相爱才心切，有心招你为婿。他要状元公认师丞相，切莫错失良机哟。状元公，状元公， 大人， 切莫错失良机哟。哈哈哈哈哈哈！ 丞相许婚言辞来，事出突然怎安排？ 啊，状元公，莫非你有什么心事不成吗？ 不，不，不。 你的心事可是在那莱阳郡鸣珂巷？ 这…… 可是那烟花女子焦桂英？ 张大人，你何以知晓啊？ 哈哈哈哈哈哈！吏部，吏部，专差吏部，何事不知哦？这道是文曲星君招驸马，未闻状元及第配亲了。此事若传扬开去，脸面不存呐。倘若你一念之差，恼怒了丞相，金殿奔走，使你魂寄烟花，文人无义，姻亲不报，科场欺君，倒是龙心大怒。 张大人。 状元公，我看你还是答应的好啊。 答应，答应。忙听得钟声响，誓言犹在桂英弃恩心中，萦绕心怀。多蒙丞相来宠爱，感激大人来做媒。怎奈是糟糠之妻不下堂，深言离焦九天怎来？桂英终是烟花女，停妻再娶终不改。 状元公啊，状元公不要太书呆。颜开慧。焦桂英本是妆台楼，怎比得侯门相府的闺裙钗？此来人她朝秦暮楚心难改，怎配你天子门生何元才？相府门前通四海，青云路早为你安排。是这样千载的良机，实难再。状元公啊，你错过了机会，要悔呀。 心事到在，一段乱麻解不开。枉作贫困难为生。桂英啊，你不该采这烟花我头难抬。 啊，状元公，你想好了没有啊？ 学生实是进退两难呐。 好，既然状元公难做决断，待我回禀相爷便了。 大人，大人，大人，张大人！ 相爷还在等你呢。 学生错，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 错矣！ 状元公择善而从，可喜可贺呐！就请此一屏墨交与丞相。 这， 哎，这玉扇坠不是最好的屏墨吗？ 不，大人。 哎，礼轻礼重，只要心意到，便是。好，告辞，告辞。 大人，大人，大人！哎呀！一生聪明唱和呀，恩爱夫妻不忘呀。这真是马到悬崖回头难。进退两难，非是了。想王魁实在苦到寒肠痛，盼只盼金榜高中把名扬。今日我实在相府洞房休，从今后青云直上是同窗。倘若我再念桂英回来阳，岂非要自毁前程梦一场。想到此，自觉沉沉迷无常。下休书，王魁只得横心肠。别梦自恨。锦缎，多谢那银河上真女郎。 王状元有书信见你。 哪个王状元？ 莱阳举子王魁。 王魁高中了，王魁高中了！既然高中了，我们定要张灯结彩，敲锣打鼓，让大家都来看一看我们民科行里走出来的高明夫人。想不到敫桂英也姓赵。对，让那些嘲笑你的势利好人，想好好地看一看，什么叫做慧眼识英才。我一定要问问妈妈，王冠是姐夫穷，姐姐贤吗？九妹不要如此，你快去准备行装，明日一早，你我姐妹一同进京。多谢姐姐。王魁见驾，桂桂姐正是。桂姐，是别姬失禁，娇莺得宠，母后老丞相遭罪，今日这里。既欲新婚，难见旧雅，得奉白银200两，以报贤妻两年恩爱。比翼连枝愿以归，休将薄幸与王魁，只因娇妻争得来，丞相穷来愿有罪。王魁，这样，这样。王魁他中了状元就忘了本，他金冠定妻再娶，又做新啊人。200两银子一封信啊。害得我上天无路，下地无门。是这等负心贼，人神共愤。王婶婶是真意是差音，与我桂英把冤伸呐。狗贼的魂灵与我执争，与我执争，海参呀。我纵死亡，险也甘心。海参，我的话你听见了没有？你念桂英孤苦伶仃，你就替我做主吧。我哭诉了半天，你是一点也不理睬我。莫非求你的人太多了，你忘了那天我王魁在此盟誓了吗？判官爷，判官爷，判官爷，求你查一查吧，查明白了，向海参也回禀一声，快快办那王魁。怎么，你也不理我？那天我王魁在此盟誓，不是你和小鬼哥做见证的吗？小鬼哥哥，啊，小鬼哥哥，小鬼哥哥，你记得吗？记得那天我王魁在此盟誓了吗？怎么，你也不理我？你们大家都不理睬我。哦，我明白了，如今的王魁比不得从前，他中了状元，是天子的门生，又做了丞相的女婿。你们是怕他，不敢杀他，怕他啊！怕他，怕他！我要打你啊！去见足见。小鬼也不肯平生啊，真是叫天天不应，岂负我敫桂英不明之身。嘿，声音，想当年我是多刚正，善与人间结怨情，巧笑你今日无影灵，你任我哭诉不作声。我亏呀，我不想你，哎，我真的不想你，我就是不想你。啊，回去呀。啊，回去喽。回去。回去。回去了。 啊！什么状元夫人，真是痴人做梦。烟花女，谁是烟花女？啊！ 黑声音，你不给王魁与我对质，桂英此冤，也是无处可申的了。我只有一条死路。是，对，我就是死了，也要给那王魁到你神仙对质。桂英死了，焦桂英死了，焦桂英死了， 焦桂英死了，焦桂英死了， 焦桂英死了， 焦桂英死了，焦桂英死了。唉，海人言泥塑木雕， 明况能事兵将， 科场生死阴曹， 冤魂又多一条，冤魂又多一条。唉。 焦桂英。焦桂英。焦桂英。奉了海神令，捉拿负心人。啊！海神庙判官是也。只因焦桂英被王魁休弃，自缢身死，海神爷认了他的书状，命俺去到汴京，捉拿王魁问罢，前来捉拿焦桂英。哪里？ 来也！判官爷。 焦桂英。焦桂英，海神爷认了你的书状，命俺去到汴京，捉拿王魁去质。 当真？也与孤魂拜别。梁山伯。 梁山伯在叹今日哪里有宋公明武二郎，快把调好，长安的富贵。原来是王母东去报小事来。是，官汉山寨找驸娘，剑法宝刀少个不的分。耳边响一声声催人官夫。痛苦的这是什么声音？ 此乃姑爷爱人哩。 原来是姑爷儿了了离离叫声悲。可怜他与桂英一般憔悴。莫非被抛弃漂泊天涯，无处可归。 前面就是汴京。听说是汴京城，我心血是啊飞，在想家只扎个背你的王魁，他在那守卫罗帐，城上做啊对，杀得我娇侍女，孤孤单单，凄凄切切。千里问。哎呀，这呀，这呀，今夜判官叫你到神仙府去。来，此是相府。乔桂英。乔桂英在此稍待，待俺领贵主去给那王魁取旨。 判官爷呀，有胜退转之意。 是。非是我身退转心肠太软。独自为良缘尽，夫唱妇随。 哎。 攀关也许归隐，心却是团圆。 哎。 他朝还有人心在，我情愿守为 走。走。走。要是他连半点人心都没有呢？ 哎呀，判官爷呀！我定要，我定要将他围。莱阳传来消息，言道焦桂英接上我的书信，就在海神庙内自缢身死。本官虽在金玉锦绣之中度日，总觉得神思恍惚。哎呀，桂英啊，桂英，你的阴魂不要埋怨于我，我也是不得已呀。呀。 谁呀？是谁来了？谁呀？是谁来了？不是人，是影啊！莫非我是谁来归你？风为何门自开？谁来了？谁呀？灯灭了。 你我正好吹灯赏月呀。 吹灯赏月？啊，打拐，打拐，打拐呀！ 分明是人，怎说是鬼呀？ 你不是焦桂英吗？ 正是为妻我啊！ 莱阳传来消息，你接着我的书信，就要在海神庙内自缢身死了啊！ 那是传错了，我不曾死。 你不曾死？ 不曾死。 当真？ 当真，王郎请看，我不分明是你的桂英么？ 那么，千里迢迢，你是怎样来的？ 千里迢迢，王郎怎样来，我便怎样行。 你来做什么？ 一来问声王郎高中，他来贺喜呀。 时隔已久，还贺的什么喜呀？ 二来么，我与郎君送药方来了。 药方？什么药方？ 哎呀呀呀呀，王郎啊！你真是一登龙门便见马，可见得你深夜苦读在冥窟旁，天寒地冻结冰霜，冻坏你郎君太衣裳，急得我东请大夫西求医，求得妙方煎高汤，自与郎君身健康，保佑你上京应试名第金榜。海神庙一片阴渺茫，为妻我是日见花也日梦想。唯恐你旧病再复发，我是千里迢迢来送药方。 一张药方对就是，难得桂英恩义深，我与她患难相知在风尘，今日里我怎能负她一片情？桂英。不。玉阶前一担船粮，岂不是断送我锦绣前程？桂英，此病从未再发，药方不用了。怎么，药方不用了？ 你我恩爱一场，如今已成黄粱一梦。你还是回去吧。 回去？我还回得去吗？ 事过境迁，情绪渺。难伸秋香脚。是真心已心最高。 王郎，如今王郎高中，为妻反遭休弃，我若回去，难受鸨儿的打骂，姐妹们的奚落。想桂英自叹薄命，冷落烟花，如今更是无家可归的了。王郎， 请容我做片芒，侍奉忠孝。 桂英她深深爱，诚心是交，总算是陌路人来也难熬。上前去轻唤起。桂英，我的亲呀！一声风喊得我魂飞魄散。一切委屈再不想，咬牙狠心断秋香。桂英，木已成舟，覆水难收。我身为状元，岂能弃留？他杜鹃的血可爱干。我是船到江心难下马。一步跨出为首难，退路风声怎得了？桂英，你走，你快走！ 你还要我敫桂英再落风尘吗？ 青楼本是你的归宿，状元府中难立身。 好，拿来。 什么？ 碧玉扇坠。 那玉扇坠嘛，我已做了新婚之聘物了。 那玉扇坠乃是我爹爹留下的唯一遗物，我视为珍宝相赠于你，谁料你竟说。 区区玉坠何必看重？你我今生无缘，来生再结白首。 哼，你又在骗人！ 我可对天盟誓。 盟。魁，你拿命事已经害死了一个焦桂英，你还想再害死一个焦桂英？ 不！状元公，丞相有急事，过府来了。 你走，你快走，你再不走，你再不走，你走，你再不走，我就要你的命！ 王魁！看利剑森森杀气逼桂英。清风山川，层层不见了风雪王魁，就是也。看见了贼子穷途陆贞女。明白了，富贵路上成为变难。今生了，此心归隐梦中魂。王魁，出呀！陆一清，我满意，你是上面亲手第一声，金钱难救你的命，为告千岁。结下这香炉灯，没有。